పిల్లలకు దగ్గొస్తే పేరెంట్స్ మెడికల్ షాప్లో సిరప్లు కొని తాగిపిస్తుంటారు. చీటికి మాటికి దగ్గుమందు తాగిస్తే సైడ్ ఎఫెక్ట్స్ తప్పవంటున్నారు డాక్టర్స్. అయితే హోమియోపతి వైద్యంతో సైడ్ ఎఫెక్ట్స్ లేకుండా ఏ వ్యాధైనా నయమవుతుందన్నారు డాక్టర్ శకుంతల జ్యోతి. వివిధ రాష్ట్రాల్లో దగ్గుమందు తాగి చిన్నపిల్లలు చనిపోవడం బాధ కలిగించిందని చెప్పారు. సాధారణ జలుబు దగ్గు సహజంగా తగ్గిపోతాయన్నారు. దగ్గుతో పాటు ఇతర వ్యాధులకు హోమియోపతి మందులు వాడి చూడాలంటున్న డాక్టర్ శకుంతల జ్యోతితో శ్రీశైలం ఫేస్ టు ఫేస్. ఇతర రాష్ట్రాల్లో దగ్గుమందు వాడడంతో పిల్లలు చనిపోయారు. మన రాష్ట్రంలో కూడా ఆ దగ్గుమందు వాడొద్దని చెప్పి ఇప్పటికే పబ్లిక్ హెల్త్ ఒక డైరెక్టరీ కూడా రిలీజ్ చేసింది. ఈ నేపథ్యంలో అలోపతిలో కాకుండా ఇతర చికిత్సల్లో ఏమైనా మార్గాలు ఉన్నాయా, పిల్లలకు సైడ్ ఎఫెక్ట్ లేకుండా ఇట్లాంటి ఇబ్బందులు లేకుండా ఎట్లాంటి మందులు అందుబాటులో ఉన్నాయి, హోమియోలో అయితే ఎట్లాంటి మందులు సిఫారసు చేస్తారు, లేకపోతే హోమియో పరంగా పిల్లలకు ఈ దగ్గు విషయంలో కానీ ఇతర అనారోగ్య సమస్యలు తలెత్తినప్పుడు ఎట్లాంటి మందులు ఇస్తారు, సైడ్ ఎఫెక్ట్ల సంగతి ఏంటి, ఈ అంశాలకు సంబంధించి మనతో పాటు డాక్టర్ శకుంతల జ్యోతి ఉన్నారు, హోమియో వైద్యులు. ఆమెను అడిగి ఇంకొన్ని విషయాలు తెలుసుకుందాం. మీరు చూసే ఉంటారండి, వేరే స్టేట్స్లో ఈ కాఫ్ సిరప్ వాడడం వల్ల పిల్లలు చనిపోయారు. సో అంటే రీజన్స్ ఏమైనప్పటికీ కూడా వాటి వల్ల ఎట్లాంటి ఇబ్బందులు ఉంటాయి రెగ్యులర్గా వాడేటువంటి అలోపతి కాఫ్ సిరప్? అలోపతి కాఫ్ సిరప్స్ వాడడం వల్ల అంటే మోస్ట్ ఆఫ్ ద టైమ్ అవి కాఫ్ సెప్రెసెంట్స్ అని అంటారు వాటిని. సో అది దగ్గు రాకుండా ఆపే ఫంక్షనింగ్ దానికి ఎక్కువ ఉంటుంది రాదర్ దాన్ టోటలీ క్యూరింగ్ ఇట్. సో ఒక్కొక్కసారి ఎమర్జెన్సీ సిచ్యువేషన్స్లో మనం డెఫినెట్గా అవి వాడచ్చు. బట్ ఏంటవుతుందంటే చిన్న చిన్న దగ్గులు వచ్చినా, కొంచెం స్లైట్గా ఇన్ఫెక్షన్స్ ఉన్నా కూడా పేరెంట్స్ ఏంటంటే తెలియక విపరీతంగా వాడడం, డాక్టర్స్ కూడా అనవసరంగా కూడా ప్రిస్క్రైబ్ చేయడం అనేది జరుగుతోంది ఈ మధ్య. సో అలాంటప్పుడు ఏంటంటే పిల్లలకి చాలా సైడ్ ఎఫెక్ట్స్ వస్తాయి. అండ్ ఒక స్టేజ్కి ఎన్నిసార్లు మనం ఆ కాఫ్ సిరప్ ఇచ్చినా కూడా ఆ దగ్గు తగ్గదు అనమాట. సో అలాంటివి మనం కొంచెం జాగ్రత్తగా చూసుకోవాలి, సో దాట్ మనకి అంటే పిల్లలకి సైడ్ ఎఫెక్ట్స్ రాకుండా, దానివల్ల ఇబ్బంది పడకుండా అనేది మనం చూసుకోవాలి. హోమియోలో అయితే మీరు ఎట్లాంటి ట్రీట్మెంట్ సిఫార్సు చేస్తారు, ఎట్లాంటి మందులు ఉంటాయి, సైడ్ ఎఫెక్ట్ అనేది ఉండదా, ఉండకపోతే ఎందుకు ఉండదు? సైడ్ ఎఫెక్ట్ లేని ట్రీట్మెంట్ ప్రపంచంలో ఉంది అంటేనే హోమియోపతి ఇదండి. హోమియోపతికి పేరు వచ్చినదే జస్ట్ బికాజ్ ఏమీ సైడ్ ఎఫెక్ట్స్ ఉండవు కాబట్టి జనాలు ప్రిఫర్ చేస్తారు ఇది. ఇంకా ఎందుకు ఉండదు అంటే ఇట్ ఈస్ టోటలీ మేడ్ ఆఫ్ న్యాచురల్ సోర్సెస్ అనమాట. అండ్ అందులో ఏ రకమైన కెమికల్స్ మేము యాడ్ చేయము, దేని వల్ల అయితే మనకి సైడ్ ఎఫెక్ట్స్ వస్తాయో అలాంటి ఏం పదార్థాలు ఉండవు అందులోని. అండ్ మా మెడిసిన్స్ ఎలా పనిచేస్తాయంటే వెరీ స్మాల్ అండ్ స్లైట్ డోస్ ఇస్తాం మేము. ఎక్కువ డోసేజెస్ ఇవ్వడం కానీ పొటెన్సీస్ ఇవ్వడం కానీ చెయ్యం, స్పెషలీ చిన్నపిల్లల కేసెస్లో. సో దానివల్ల ఏంటంటే అది ఎంత కొంచెం ఉంటుందంటే జస్ట్ మన ఇమ్యూనిటీని కొంచెం ఇంక్రీజ్ చేస్తుంది. సో దాట్ ఆ ఇమ్యూనిటీ ఇంక్రీజ్ అయిన ఇమ్యూనిటీ ఇన్ఫెక్షన్స్ని ఫైట్ చేయడానికి హెల్ప్ చేస్తుంది. సో టోటలీ న్యాచురల్ వే ఆఫ్ క్యూర్ని ఇది ఫెసిలిటేట్ చేస్తుంది అనమాట. సో అందుకు మనకి సైడ్ ఎఫెక్ట్స్ రావు. అదర్ దెన్ బాడీని కెమికల్స్తో బొంబార్డ్ చేయడం కంటే న్యాచురల్గా ఉన్న బాడీ ఇమ్యూనిటీనే అది కొంచెం పెంచుతుంది. దానివల్ల న్యాచురల్గా బాడీ ఫైట్ చేయడానికి ప్రిపేర్ అవుతుంది అండ్ ఇన్ఫెక్షన్ తగ్గుతుంది. ఇది కొంచెం టైం పట్టచ్చు, బట్ ఏదైనా కూడా ఇన్స్టెంట్గా అయ్యేది మనకి పర్మనెంట్ ఉండదు. సో ఇది టైం పట్టచ్చు, బట్ మీకు ఒక్కసారి తగ్గితే న్యాచురల్గా పర్మనెంట్గా తగ్గిపోతుంది. సో ఇప్పుడు ఈ దగ్గు విషయంలో చిన్నపిల్లలకి వచ్చేటువంటి దగ్గులు మీ దగ్గరికి జనరల్గా పేషెంట్స్ వస్తారు కదా, మీరు చూసినప్పుడు వాళ్ళకి వచ్చేటువంటి ఎన్ని టైప్స్ ఆఫ్ ఈ కాఫ్ అనేది ఉంటుంది, దానికి మీ దగ్గర ఎట్లాంటి ట్రీట్మెంట్ ఇస్తారు? చిన్నపిల్లలకి ఎక్కువగా నా దగ్గరికి వచ్చేది చిన్నపిల్లలు, ఎందుకంటే పేరెంట్స్ ఈ మధ్య బాగా మెడిసిన్స్, వేరే సైడ్ ఎఫెక్ట్స్ ఉన్న మెడిసిన్స్ అవాయిడ్ చేయడానికి ట్రై చేస్తున్నారు, స్పెషల్లీ పిల్లల కోసం. సో పేరెంట్స్ నా దగ్గరికి వచ్చిందే ఎక్కువగా దగ్గులు, జలుబులు పిల్లలకి ఉన్నదని వస్తారు. ఎక్కువగా పిల్లలకి వచ్చేది థ్రోట్ ఇన్ఫెక్షన్స్ అండి, టాన్సిలైటిస్ కానీ, లేకపోతే మనకి అలర్జిక్ కాఫ్స్ ఉంటాయి దాని గురించి, లేకపోతే బ్రాంకైటిస్, బ్రాంక్యోలైటిస్. అంటే మీకు అందులో కాఫ్ డ్రై అయినా ఉండొచ్చు, విత్ ఫ్లెమ్ అయినా ఉండొచ్చు. ఒక్కొక్కసారి దగ్గి పిల్లలు వామిటింగ్ చేస్తారు, ఆ రకమైన దగ్గులు కూడా ఉండొచ్చు. నిమోనియా లాంటి కండిషన్స్ కూడా ఉండొచ్చు. సో నిమోనియా లాంటివి కొంచెం తక్కువే వస్తాయి, బట్ యూజువలీ డ్రై కాఫ్ అండ్ ఇలా బ్రాంకైటిస్, బ్రాంక్యోలైటిస్, టాన్సిలైటిస్, అలర్జిక్ కాఫ్స్ ఇలాంటి వాటికి మా దగ్గరికి పేరెంట్స్ ఎక్కువ వస్తారు పిల్లల్ని తీసుకొని. ట్రీట్మెంట్ ఎలా ఉంటుందంటే మాది హోమియోపతి అనేది సిమ్టమ్స్ ప్రకారం ఉంటుంది రాదర్ దాన్ మోస్ట్లీ డయాగ్నోసిస్ ఈజ్ ఇంపార్టెంట్ మాకు, బట్ మాకు సిమ్టమ్స్ ఎక్కువ ఇంపార్టెంట్. సో పిల్ల వచ్చినప్పుడు మనము వాళ్ళ హిస్టరీ మొత్తం తీసుకుంటాం, పేరు, ఏజ్, వెయిట్ అన్నితో
తో పాటు ఈ సిమ్టమ్ అనేది ఎప్పుడు స్టార్ట్ అయింది, ఇన్ఫెక్షన్ ఎలా స్టార్ట్ అయింది, దేనివల్ల స్టార్ట్ అయింది, చల్లనీళ్ళు తాగడం వల్ల స్టార్ట్ అయిందా, ఐస్ క్రీమ్ తినడం వల్ల స్టార్ట్ అయిందా, ఇంట్లో ఎవరికైనా బాగాలేదా దానివల్ల స్టార్ట్ అయిందా, ఎన్ని రోజులు అయింది, సిమ్టమ్స్ ఎలా డెవలప్ అయ్యాయి, ముందు ఎలా ఉండేవి, ఇప్పుడు ఎలా ఉన్నాయి, దగ్గు ఉన్నప్పుడు, ఫీవరు, జ్వరము అలాంటివి ఉన్నప్పుడు పిల్లలు ఎలా బిహేవ్ చేస్తున్నారు, అదర్ దెన్ నార్మల్ ఏమైనా ఉందా, అలాంటి క్వశ్చన్స్ ఎక్కువ అడుగుతాం మేము. తింటున్నారా, తాగుతున్నారా, యూరిన్ ఎలా ఉంది, మోషన్స్ ఎలా ఉన్నాయి, అదర్ దెన్ దట్ యాక్టివిటీస్ ఎలా ఉన్నాయి పిల్లలవి, అవన్నీ మాకు చాలా ఇంపార్టెంట్. ఈ సిమ్టమ్స్ అన్నిటిని తీసుకొని మేము కంబైన్ చేసి దాన్ని స్టడీ చేసి అప్పుడు మేము మెడిసిన్స్ ఇస్తాం అనమాట పిల్లలకి. మెడిసిన్స్ వచ్చేసి డ్రై కాఫ్కి వేరే మెడిసిన్స్ ఉంటాయండి, అండ్ వెట్ కాఫ్స్ ఇప్పుడు తెమడ ఉన్న అంటే ఫ్లెమ్ ఉన్న కాఫ్స్కి, వామిట్ అవుతున్న పిల్లలకి ఆ మెడిసిన్ సెక్షన్ వేరే ఉంటుంది. సో అది సిమ్టమ్స్ బట్టి ప్రతి పిల్లకి వేరీ అవుతుంది. ఇంకొకటి మా దాంట్లో స్పెషాలిటీ ఏంటంటే ఇద్దరు పిల్లలు దగ్గుతో వస్తే ఇద్దరు పిల్లలకి సేమ్ మెడిసిన్ ఉండకపోవచ్చు. లైక్ కాఫ్ సిరప్స్ యూజువల్గా అందరికీ దగ్గుకి సేమ్ కాఫ్ సిరప్స్ ఇచ్చేస్తాం ఆర్ వాట్ ఎవర్ మెడిసిన్స్ ఇస్తాం, మాకు అలా ఉండదు. మాకు ప్యూర్లీ సిమ్టమ్ బట్టి ఉంటుంది. ఒకే ఫ్యామిలీలో ఇద్దరు పిల్లలకి దగ్గు ఉన్నా కూడా ఇద్దరికి మెడిసిన్స్ సేమ్ ఉండకపోవచ్చు. ఒకళ్ళకి డ్రై కాఫ్ ఉంటే దాని మెడిసిన్ వేరే ఉంటుంది, వెట్ కాఫ్ ఉంటే వేరే ఉంటుంది. టోటలీ డిపెండ్స్ ఆన్ ద సిమ్టమ్స్. అంటే ఇన్ జనరల్గా యూజువల్లీ మనకు బయట అలోపతి తీసుకున్నప్పుడు ట్యాబ్లెట్స్ వేసుకోవడానికి కానీ లేకపోతే సిరప్ తాగడానికి కానీ పిల్లలు కొంచెం ఇష్టపడరు, ఇబ్బంది పడుతుంటారు. సో మీ మందులు ఎట్లా పిల్లలకి ఇస్తుంటారు, అవి వాళ్ళు వేసుకోవడానికి ఇష్టపడుతుంటారా? మావి మ్యానుఫ్యాక్చర్ అయ్యి వచ్చినవి డైల్యూషన్స్ అంటే లిక్విడ్స్లో వస్తాయి. సో మేము పెద్ద బాటిల్స్ తెప్పించుకుంటాము డిస్పెన్స్ చేయడానికి, అండ్ పిల్స్ అండ్ ప్లాస్టిక్ బాటిల్స్ కానీ గ్లాస్ బాటిల్స్ కానీ డిస్పెన్సింగ్కి వాడతాం. సో మేము ఏం చేస్తామంటే ఆ డైల్యూషన్ ఏదైతే వస్తుందో అది పిల్స్లో ఒక బాటిల్లో పిల్స్ వేసి ఒక 4 to 5 drops ఆఫ్ దట్ మెడిసిన్ వేసి అది బాగా కలిపి పిల్లలకి ఇస్తాం. సో చిన్నపిల్లలు, బాగా చిన్నపిల్లలు అంటే ఒక న్యూ బార్న్ బేబీస్ కానీ 6 months ఓల్డ్ వరకు అయితే చాలా చిన్న పిల్స్ ఉంటాయి. అంటే వాటి డయామీటరే వచ్చి 1 mm కూడా ఉండదు, అంత చిన్న పిల్స్ ఉంటాయి. లేకపోతే కొంచెం పెద్ద పిల్స్ ఉంటాయి. సో అందులో కలిపి ఇస్తాం. అవి తీయగా ఉంటాయి. సో తీయగా ఉన్నప్పుడు ఏంటి, పిల్లలు ఫస్ట్ ఆఫ్ ఆల్ డాక్టర్ దగ్గర రావడానికి భయపడరు. అయ్యో డాక్టర్ నాకు ఇంజెక్షన్ ఇస్తుంది అని, లేకపోతే చేదు మందులు ఇస్తారని భయపడకుండా వస్తారు. ఫస్ట్ థింగ్, భయపడకుండా వచ్చినప్పుడు మంచిగా మాట్లాడతారు, చెప్తారు వాళ్ళకి ఏం బాధగా ఉందో చెప్పగలిసిన వాళ్ళు ఆ ఏజ్ పిల్లలు అయితే చెప్తారు. అండ్ మా దగ్గరికి వచ్చిన పిల్లలు ఈజీగా వేసేసుకుంటారు మందు, ఎందుకంటే వాటికి మందులు తీయగా ఉంటాయి, తినడానికి ఈజీగా వేసుకుంటారు. అండ్ వామిటింగ్ సెన్సేషన్ ఏముండదు, ఒక స్మెల్ ఉండదు, కలర్ ఉండదు. సో చాలా ఈజీగా వేసేసుకుంటారు అండ్ దే ఆర్ వెరీ హ్యాపీ హ్యావింగ్ హోమియోపతి మెడిసిన్స్. సో అలోపతిని హోమియోపతిని కంపేర్ చేసినప్పుడు అండి ట్రీట్మెంట్ సైడ్ కానీ లేకపోతే డయాగ్నోస్ సైడ్ కానీ ఎట్లాంటి డిఫరెన్స్ ఉంటుంది, మీకు వాళ్ళకు ఉండేటువంటి కంపారిజన్ ఎట్లా ఉంటుంది? మాకు వాళ్ళకి ఉండే కంపారిజన్ అంటే మేము రూట్స్కి పనిచేస్తాం, సూపర్ఫిషియల్గా మేము యాక్ట్ చేయము. వీ టార్గెట్ ద రూట్, ఎందుకు అది వచ్చింది. ఇదే కాఫ్ అనే కాదు, ఏ డిసీజ్ అయినా మేము రూట్ని పట్టుకుంటాం అనమాట. ఇది అనేది అసలు ఎందుకు స్టార్ట్ అయింది, డయాబెటీస్ కూడా ఎందుకు స్టార్ట్ అయింది, అండ్ థైరాయిడ్ వస్తే కూడా ఎందుకు స్టార్ట్ అయింది, కాఫ్ వస్తే కూడా పిల్లలకి ఎందుకు వస్తుంది, ఆ రూట్ మీద మేము కాన్సన్ట్రేట్ చేసి మెడిసిన్స్ ఇస్తాం. అలోపతి గురించి నేను పెద్దగా కామెంట్ చేయలేను, బట్ యాజ్ ఫార్ యాజ్ ఐ అండర్స్టాండ్ వాళ్ళు సిమ్టమ్ సూపర్ఫిషియల్గా చూస్తారు. దగ్గు అంటే దగ్గు, జలుబు అంటే జలుబు, జ్వరం అంటే జ్వరం, అలా సూపర్ఫిషియల్గా మెడిసిన్ ఇస్తారు. సో దాట్ ఆ మూమెంట్ ఆఫ్ టైం పేషెంట్కి రిలీఫ్ వస్తుంది. మాదేంటంటే కొంచెం టైం పట్టచ్చు, బట్ ఇట్ ఈస్ క్యూర్డ్ ఫ్రమ్ ద రూట్స్, మళ్ళీ రాకుండా హెల్ప్ చేస్తుంది. సో ఇప్పుడు వేరే స్టేట్స్లో మనకు తెలిసిన సంగతే కాఫ్ సిరప్ వాడడం వల్ల పిల్లలు చనిపోయారు. కాబట్టి మీ సైడ్ నుంచి ఎట్లాంటి సజెషన్స్ మీరు పిల్లలు కానీ వాళ్ళ తల్లిదండ్రులు కానీ ఇస్తారు? మీ సైడ్లో ఉండేటువంటి మెడిసిన్స్ ఏవైనా మీరు ప్రిఫర్ చేస్తారా? నేను ఒకటే సజెషన్ ఎప్పుడు ఇస్తానండి పేరెంట్స్కి, చిన్నగా పిల్లలకి ఏదైనా దగ్గు జలుబు రాగానే వెంటనే కాఫ్ సిరప్స్ కానీ నెబులైజర్స్ కానీ అవన్నీ వాడకండి. లెట్ ద ఇమ్యూనిటీ టేక్ ఇట్స్ కోర్స్, లెట్ ద బాడీ రియాక్ట్ అనేది చెప్తాం. స్టిల్ మీకు అది ఒక్కొక్కసారి పిల్లలకి రాగానే ఒక 2-3 daysలో ఆటోమేటిక్గా సబ్సైడ్ అయిపోతుంది. ఒకవేళ అప్పటికీ అవ్వకపోతే రాదర్ దెన్ టేకింగ్ దీస్ కాఫ్ సిరప్స్ అండ్ ఆల్, మా దగ్గరికి హోమియోపతి మెడిసిన్స్ తీసుకుంటే వాళ్ళకి న్యాచురల్గా తగ్గుతుంది అండ్ ఇమ్యూనిటీ మీద ఏమీ ఎఫెక్ట్ రాదు మీకు. యూజువల్గా మనకి ఏంటవుతుందంటే ఒక్కొక్కసారి యాంటీబయాటిక్స్ అవి తీసుకున్నాక పిల్లలకి స్టమక్ అప్సెట్ అవ్వడం, లూజ్ మోషన్స్ అవ్వడం, దాని సైడ్ ఎఫెక్ట్స్ కనిపించడం, గట్ హెల్త్ పాడవడం, అలాంటివన్నీ కూడా ఉంటాయి. మా మెడిసిన్స్కి అలా ఏమి ఉండదండి. ఇమ్యూనిటీ ఈజ్ టోటలీ బ్యాక్ ఆన్ ఇట్స్ ప్లేస్ అనమాట. అండ్ మళ్ళీ ఇన్ఫెక్షన్స్ రాకుండా కూడా మేము కూడా హెల్ప్ చేస్తుంది. సో నేను అదే చెప్తాను. అండ్ ఈజీ టు టేక్, పేరెంట్స్కి నేను అదే చెప్తాను. వెంటనే మీకు ఏదైనా హెల్త్ ఇష్యూ రాగానే పిల్లలకి వాటికి వెళ్ళకుండా మా దగ్గరికి రండి. మేము ఈజీగా చాలా
సైడ్ ఎఫెక్ట్స్ లేకుండా అండ్ పిల్లలకి ఏ రకమైన ఇబ్బంది రాకుండా, మందు వేసుకోవడానికి ఇబ్బంది లేకుండా మేము ట్రీట్ చేస్తాం. ఇది చూసారు కదండి, దగ్గుమందు తాగాలంటే ఇప్పుడు పిల్లల్లో ఒక భయం నెలకొంది. ఎందుకంటే ఇతర రాష్ట్రాల్లో ఇన్సిడెంట్ నేపథ్యంలో వేరే దగ్గుమందులు వాడాలంటే కొంచెం భయం ఉంది. అయితే హోమియోపతిలో దానికి సంబంధించినటువంటి ట్రీట్మెంట్ ఉంది, ఎట్లాంటి సైడ్ ఎఫెక్ట్ లేకుండా వాళ్ళకు ప్యూర్గా, అంటే అప్పటి మనం టెంపరీ కాకుండా పర్మనెంట్గా ఏదొచ్చినా కూడా దానికి రూట్ కాజ్కి మేము ట్రీట్మెంట్ చేస్తాం కాబట్టి అది పర్మనెంట్గా క్యూర్ అవుతుందని చెప్పి డాక్టర్ శకుంతల జ్యోతి గారు చెప్తున్నారు. కెమెరామెన్ వినోద్తో శ్రీశైలం, V6 న్యూస్, హైదరాబాద్.